আসসালামু আলাইকুম। হোয়াটসঅ্যাপ তো আমরা সবেউ চালাই, কিন্তু আপনে কিতা জানইন নি, হোয়াটসঅ্যাপর নয়া এমন কিছু আপডেট আইছে, যে আপডেটগুলা আমরার খুব বেশি দরকারি এবং জরুরি আপডেট। তো হোয়াটসঅ্যাপর তো অনেকগুলা আপডেট আইছে, এই আপডেটগুলার মাঝে আপনারারে আমি টপ পাঁচটা আপডেট শেয়ার করবার চেষ্টা করমু আজকের ভিডিওত, যে আপডেটগুলা আমি পার্সোনালি ইউজ করি এবং খুব বেশি দরকারি। তো ভাই অকল, ভিডিওটা আপনারা লাস্ট পর্যন্ত দেখার চেষ্টা করবা, যদি চাই আপনারা নয়া কিছু শিখতে চাইন। তো এই আপডেটগুলা দেখানির লাগি আমি আপনারারে মোবাইল স্ক্রিনো যাওয়া লাগবো। তো আপনারা কন্টিনিউ ভিডিওটা দেখতে থাকুক্কা, আমি মোবাইল স্ক্রিনো গিয়া আপনারারে দেখানির চেষ্টা করি। তো বন্ধুরা, আমরা এখন আই গেছি আমরার মোবাইল স্ক্রিনো। মোবাইল স্ক্রিনো আওয়ার পরে আপনারা সর্বপ্রথম যে কাজটা করবা, আপনারা গুগল প্লে স্টোরো যাইবা। গুগল প্লে স্টোরো অউ কারণে যাইবা, যদি চাই আপনার হোয়াটসঅ্যাপ আপডেট না থাকে, তাইলে কিন্তু এই কাজগুলা, আপনারে যে আপডেটগুলা আমি দেখাইমু, এই আপডেটগুলা আপনার লাগিয়া করা সম্ভব অইতো নায়। এর কারণে আপনার আগে আপডেট দিতে লাগবো। তো Google play store গিয়া আপনারা সার্চ করবা হোয়াটসঅ্যাপ লেখিয়া। তো ইখানো দেখউক্কা আমার ওপেন লেখা আইছে। যারার যারার আপডেট থাকতো নায়, ইনো আপডেট লেখা আইবো, আপনারা সিম্পলি আপডেট দিলাইবা। আমি আপনারারে দেখানির লাগিয়া আর ভিডিও বাট্টি করার লাগিয়া আগে আপডেট দিয়া রাখছি। তো ইখানো আপডেট অওয়ার পরে আপনারা ওপেনো ক্লিক করবা। দেখউক্কা, ওপেনো ক্লিক করার বাদে আপনার হোয়াটসঅ্যাপটা খুলিয়া যাইবো। তো এখন আমি আপনারারে যে আপডেটটা দেখাইমু, এই আপডেটটা দেখার লাগি আপনারা যে কোনো একজন আপনার কন্ট্যাক্টর মেসেজো ক্লিক করবা। এরপরে আপনারা যে কাজটা করবা, যেখান থাকি আমরা ফটো ছাড়ি, অউ অপশনটাত ক্লিক করবা। তারপর গ্যালারিত, গ্যালারি থাকি আপনারা যে কোনো একটা ফটো সেন্ড করবা, হ্যাঁ। তো মনে করউক্কা আমি অউ ফটোটা সেন্ড করলাম। তো ইখানো দেখউক্কা, ফটোর কিনারো একটা ওয়ান লেখা আইছে অপশন। এই ওয়ানটার কাম কিতা এখন আমি আপনারারে দেখাইয়ার। ওটা অইলো আমরার ফার্স্ট আপডেট। তো এই আপডেটটা অইলো গিয়া, আমরা ইলাও মানুষ আছইন, অনেক সময় শুধুমাত্র একটা বার আমি ফটোটা দেখাইতে চাই, চাই না এই স্ক্রিনশটও মারিয়া রাখউক আমরার ফটোটা। তে অনেকে আছি দিয়াও কাটিলাই, আর কিছু মানুষ শিয়ান থাকলেও মানে আপনে যে সময় ফটোটা দিবা তখন লগে লগে স্ক্রিনশট মারিয়া রাখিলাইবো। তো আমরা চাই না ইলা রাখতো। তো এই জিনিসটা কিলা অইবো আপনারা দেখতে থাকুক্কা। শুধুমাত্র আপনারা অউ ওয়ান অপশনটাত ক্লিক করবা, হ্যাঁ। ওয়ানটাত ক্লিক করার বাদে আপনার গেছে একটা pop up window আইবো। তো আপনারা ইখান থাকি ওকে করবা, ঠিক আছে? ওকে করার পরে এই ফটোটা শুধুমাত্র এমনভাবে আপলোড অইছে, আপনারারে আমি হউ মোবাইলটাত আনিয়া দেখাইরাম। তো এখন ইনো আপনারা দেখতে পাররা আরেকটা মোবাইলো আপনারারে লইয়া আইছি। এই মোবাইলত একটু আগে আমি আপনারারে একটা ফটো ছাড়লাম, আর এখন দেখাইমু আমি এই ফটোটা কিলা ইখানো দেখার। তো আপনারা কন্ট্যাক্টো ক্লিক করবা, এরপরে আপনারা ইখানো দেখতে পারবা নিচে জাস্ট ফটো বুলি একটা অপশন আইছে। তো ফটো ওয়ান্স আইছে, ওটাত আমি আপনারারে ক্লিক করি দেখাইরাম। দেখউক্কা ইখানো একটা মেসেজ আইছে, "This is a view once message to it more private", ঠিক আছে? তো আপনারা ইখান থাকি ওকে ক্লিক করবা, জাস্ট দেখউক্কা, হ্যাঁ, দেখউক্কা, এটা কিন্তু স্ক্রিনশটও মারা যার না, হ্যাঁ। একবার দেখার পরে আমরা যদি ব্যাক করি, দেখউক্কা, আর শেষ, ইখানো ওপেন ইট লেখা অইগেছে। আর এই ফটোটা কেউ দেখতেও পারতো নায়। আর আগে আমি আপনারারে দেখাইছি, ওইখান থাকি স্ক্রিনশটও করা সম্ভব নায়। তো এখন আমি আপনারারে যে আপডেটটা দেখাইমু, এই আপডেটটা দেখার লাগি আপনারা হোয়াটসঅ্যাপো আইবা। হোয়াটসঅ্যাপো আওয়ার পরে আপনার যে কোনো কন্ট্যাক্টসর উপরে ক্লিক করবা। তো এখনকার আপডেটটা অইলো, আমরা অনেক সময় অনেকরে ফুল এইচডি কোয়ালিটির কোনো ফটো দিতে চাই। মনে করো আমি চাই না এই ফটোটা আমার রেজুলেশন কম অউক বা ফটোটা ফাটউক বা যে কোনো পারপাসে আমি এই ফটোটা দিতাম চাইরাম, তো ফুল এইচডিত কীরকম দিতাম? তো এর কারণে আপনারা গ্যালারি থাকি প্রথমে আপনার যে ফটোটা দিতে চাইরা, অউ ফটোটা আপনারা, হ্যাঁ, চুজ করবা। তো আমি একটা ফটো চুজ করি দেখাইরাম। তো এই ফটোটা আমি চুজ করলাম, হ্যাঁ। ইখানো দেখউক্কা একটা লেখা আইছে এইচডি লেখা, হ্যাঁ, এই এইচডি লেখাত আপনারা ক্লিক করবা, ঠিক আছে? এরপরে আপনারা ইখানো দেখতে পারবা photo quality, standard quality or HD quality। তো ইখান থাকি আপনারা just HD quality select করবা, photo to set HD quality আপনারা দেখতে পারবা, ঠিক আছে? তো এখন আমি আপনারারে দেখাই, জাস্ট এই ফটোটা আপনারা সেন্ড করি দিলাইবা, কোনো সন্দেহ করবা না, এই ফটোটা ফুল এইচডিত কিন্তু পাঠানি অইছে। বিশ্বাস না অইলে আপনারা দেখউক্কা, এই ফটোর ইখানো এইচডি লেখাও আছে। তো এখন যে আপডেটটা আমি আপনারারে দেখাইমু, এই আপডেটটা খুব বেশি দরকারি। আমি পার্সোনালি নিজে এই আপডেটটা খুব বেশি ইউজ করি। তো এই আপডেটটা অইলো গিয়া, মনো করউক্কা আপনে আপনার মোবাইলর কুনু জিনিস পাইতরা না, হ্যাঁ, মনো করউক্কা বিচারিয়া বা কুনু জিনিস করতে পারতরা না, এই অ্যাপসত কিলা হামাইন বা কিলা ঢুকইন, আপনে একজন চাইরা অভিজ্ঞ মানষে আপনারে কইয়া কইয়া দেউক। তো ইলা করতে অইলে আপনার স্ক্রিনশট মারি মারি আপনে দেইন না নি, আর যে জানে আপনারারে কইয়া কইয়া দেয়। তো এখন থাকি আপনারা এই জিনিসটা খুব সহজে করতে পারবা। কিরকম আমি আপনারারে দেখাইয়ার, আপনার স্ক্রিনটা শেয়ার করি দিবা, যে অভিজ্ঞ মানষরে আপনে দেখাইতে চাইরা বা এই যে অভিজ্ঞ মানষে আপনারে কইয়া দিতো চার তানরে। তো এই জিনিসটা কিলা করবা আমি আপনারারে দেখাইয়ার। আপনারা জাস্ট হোয়াটসঅ্যাপো আইবা, আওয়ার পরে সেই মানুষজনরে আপনে ভিডিও কল মারবা, ঠিক আছে? তো ভিডিও কল করার পরে এই মানুষজনে যে সময় কলটা রিসিভ করবা, তখন আপনারা এখানো নিচে একটা অপশন দেখতে পারবা, স্ক্রিন শেয়ার লেখা, হ্যাঁ, এই অপশনটা টিপা মারবা। টিপা মারার পরে কিন্তু আপনার স্ক্রিনটা শেয়ার অইযিবো। এখন যে মানুষজন আপনার লগে ভিডিও কলো আছইন, তাইন আপনার পুরা মোবাইলর স্ক্রিন দেখতে পারবা, আর এখান থাকি তাইন আপনারারে কইয়া কইয়া দিতে পারবা। তো এখন যে আপডেটটা দেখাইমু, এই আপডেটটাও কিন্তু খুব বেশি ইন্টারেস্টিং একটা আপডেট। তো এই আপডেটটা দেখার লাগি আপনারা জাস্ট থ্রি ডটো ক্লিক করবা, এরপর সেটিংস, এরপর এখান থাকি আপনারা চ্যাট অপশন দেখতে পারবা, ওখানো একটা টাচ করবা। এরপর এখান থাকি আপনারা দেখতে পারবা instant video message, ইটারে জাস্ট অন করি দিলাইবা, হ্যাঁ। তারপর ব্যাকে আইবো, ব্যাকে আওয়ার পর যে কোনো একটা কন্ট্যাক্টসর উপরে ক্লিক করমু। তারপর এখানো যেখান থাকি আমরা ভয়েস ক্লিক করি আগে দিতাম, ওটা জাস্ট একবার ক্লিক করলে এখানো দেখতে পারবা একটা ভিডিওর আইকন আইছে। তো এটা যদি আপনারা টাচ করি ধরইন, যেরকম আমরা ভয়েস সেন্ড করতাম, ওরকম আপনার ভিডিও সেন্ড অইবো। তো এখন যে আপডেটটা দেখাইমু, এই আপডেটটা খুব বেশি ইন্টারেস্টিং। তো এই আপডেটটা আপনারা কিলা করবা দেখউক্কা, আপনারা জাস্ট একটা কন্ট্যাক্টর উপরে ক্লিক করবা, থ্রি ডটো ক্লিক করবা, এখান থাকি আপনারা ওয়ালপেপারো ক্লিক করবা। এখান থাকি দেখউক্কা আপনারা একটা জিনিস, আপনার ওয়ালপেপারটা যদি ওলা থাকে কম কালা, তে ফুল কালা করতে পারবা, একটু কম কালাও করতে পারবা, ঠিক আছে। আর যদি চাইন আপনারা এখান থাকি ওয়ালপেপারটা পুরা চেঞ্জ করিলিতা, আগে কিন্তু হোয়াটসঅ্যাপো এই জিনিসটা আছলো করি আমার পুরা শিওর জানা নাই। তো এখান থাকি আপনারা অনেকগুলা ওয়ালপেপার ডিফল্ট পাইবা, ইটাও লাগাইতে পারবা আপনার জিওত ওয়ালপেপার। খুব বেশি সুন্দর লাগে জিনিসটা দেখতে। তো আমার সেট অই গেছে অলরেডি, আমি দেখাইয়ার আপনারারে। দেখউক্কা, ইটা কিন্তু আমার custom wallpaper send অই গেছে এখান থাকি, হ্যাঁ। খুব বেশি সুন্দর লাগে এই জিনিসটা দেখতেও। তো অউ আছলো আমরার ছোটোখাটো কিছু আপডেট ভিডিও। ভিডিওটা কিলা লাগছে অবশ্যই কমেন্ট করি কইবা। আজকের ভিডিও থাকি যদি থুড়া কিছু শিখতে পারইন, তাইলে ভিডিওটার একটা লাইক করি আরো জনরে শিখার সুযোগ করি দিবা। ধন্যবাদ।